같이 자는 사람한테 코 골았다는 말 들어본 적 있지? 본인은 모르는데 옆 사람은 잠을 못 자고. 코골이 그냥 소리 문제가 아니야. 코가 막히면 자는 동안 공기가 좁은 통로를 억지로 통과해. 그 진동이 코골이 소리야. 통로가 좁을수록 소리는 커지고 산소는 덜 들어와. 뇌는 밤새 산소 부족 상태로 버티는 거거든. 그러니까 자도 피곤하고 낮에 멍한 거야. 한의학에선 코골이를 코 점막 부종과 기도 협착이 만든 결과로 봐. 점막 붓기를 가라앉히고 통로를 열어주는 게 먼저야. 할 수 있는 거 3가지야. 옆으로 자기, 자기 전 따뜻한 수건으로 코 주변 찜질하기, 자기 전 2시간은 음식 안 먹기. 역류가 코 점막 자극해서야. 코골이가 심하다면 소리가 아니라 통로를 봐야 해. 좁아진 통로를 열어야 소리도 줄고 수면질도 올라가. 오늘 밤부터 옆으로 자고 자기 전 따뜻한 수건으로 코 주변 찜질해봐.